ดีพ่อแม่พี่น้องป้องปายเบิดซุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ วันนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยฮานอยเนาะครับเนาะ ของงวดวันที่ 18 เด้อพี่น้องเด้อ มาเบิ่งผลมันออกนำกันเนาะ ผลมันออกมื้อนี้เนาะ น้อยพิเศษออก 340 ข้างล่าง 29 มีบ่พี่น้อง บ่มีเนาะ มาแต่ 4 ตัวเดียว 4 ตัวเดียวพี่น้อง เข้าแต่ 4 เนาะ มารอบปกติบัดนี้ 7279 ข้างล่าง 90 บ่มีพี่น้อง มีแต่ 67 เนาะ บ่มี 79 เนาะครับเนาะ สำหรับรอบปกติก็ตาย มา VIP เนาะ 426 ข้างล่าง 04 เข้าแต่เด็ดเนาะ แต่ว่าเจาะบ่เข้าพี่น้อง ขาตั้งกล้องโทรศัพท์นี่คือเอียงเนาะ ตายเนาะพี่น้องเนาะ นี่ เจาะบ่เข้า เข้าแต่เด่นนี่ 4 กับ 6 มาเนาะพี่น้องเนาะ แต่ว่าเจาะบ่เข้าเนาะพี่น้อง ไปกันต่อเนาะครับเนาะ งวดวันที่ 19 เด้อพี่น้องเด้อ บัดนี้สำหรับหวยฮานอยเนาะ มื้อนี้ก็ถือว่าหลุดเนาะครับเนาะ เข้าแต่เด่น ตามกันต่อพี่น้อง 19 ตุลา 19 ตุลา 68 สำหรับหวยฮานอยนะครับเนาะ เนี่ย กะสามน้อยคือเก่านะครับเนาะ เนี่ย ก็มาเบิ่งนำกันเนาะ บ่าวสิให้เด่นตัวใดพี่น้อง เด่นสามตัวมาหนึ่งตัวคือเก่าเนาะพี่น้องเนาะ เจาะบ่เข้าสองมื้อแล้วเนาะพี่น้อง เมื่อคืนเข้าแต่เด่น สำหรับเด่นมื้ออื่นเด้อพี่น้อง 1 4 9 สำหรับตัวเด่นเนาะ 149 พี่น้อง ให้เด่น 4 กับ 9 เนาะ 1 ก็คือตัวรองเนาะครับเนาะ นะ ก็มาจับคู่นำบ่าวภูมิเด้อพี่น้อง บัดนี้ จับคู่นำกันเนาะครับเนาะ 3 15 17 19 43 45 47 49 93 95 97 99 พี่น้องนี่ ก็ได้อยู่ 12 ประตูเนาะพี่น้องเนาะ สำหรับแนวทางสามน้อยมื้ออื่นเนาะครับเนาะ ย้ำว่าตัวเลขก็ให้เบิ่งเป็นแนวทางเนาะครับเนาะ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ สำหรับเด่นมื้ออื่นเนาะ 4 4 นี่ก็ให้เพื่อเป็นแนวทางนะครับเด้อ ตัวเลขมีเข้ามีหลุดเนาะครับเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะ ส่วนไผสนใจแบบอยากได้แยกน้อยก็ บ่าวก็บ่ได้ลงให้เนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ สวัสดีครับ